กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจ้องห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ส่งสัญญาณตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว ถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ ตลอดจ๋นต้อนฮับป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุหนุ่มเฒ่าจายญิง ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ ได้มาติดต๋ามฮับชมฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ ตลอดจ๋นหน้าจอของเอฟซีแฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้เมตต๋า ได้กดแชร์ แชร์รายก๋าน แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้ เบื้องต้นก็ต้องขอกราบประทานอภัย สุมาอภัย ครูบาอาจ๋ารย์ ญาติโยมศรัทธาเน่อ ห่างหายไปตั้งแต่ก่อนปี๋ใหม่ หรือว่าตั้งแต่ปี๋ใหม่ หรือว่าสงกรานต์เป๋นต้นมา ก็บ่ได้มาปบมาปะ บ่ได้มาจัดรายก๋านหื้อต้านตังหลายได้ฮับฟังกั๋น ทั้งนี้และทั้งนั้นก็ด้วยเหตุว่า ภารกิจ ศาสนกิจ ในช่วงนั้นก็หนาแน่น ก็เลยบ่ได้จัดหื้อญาติโยมตังหลายเป๋นรายก๋านสดๆ วันก่อนก็เดินตางไปปฏิบัติศาสนกิจในงานวันคุ้มครองโลก ตี้วัดพระธรรมกาย จังหวัดปทุมธานี ก็เดินตางปิ๊กมาเถิงวัดตะวาเนาะ มาเถิงวัดก็ โอ้ เพลีย พักผ่อน วันนี้ก็อากาศสดชื่นแจ่มใสดี ก็เลยมีโอกาสได้มาปบมาปะกับครูบาอาจ๋ารย์ญาติโยมศรัทธา ขอบพระคุณเน่อ ตี้ยังบ่ละบ่ลืม ยังบ่ห่างหายไป ตะกี้แวบๆ เข้ามากำหน้าจอเฟซบุ๊กไลฟ์ หันพระเดชพระคุณหลวงป้อ ต้านพระครูวัดดอนชัยต้าฮั้วเนาะ แล้วก็มีโยมแม่สมศรี พรหมเมือง โยมทองคำ ทิวงศ์คำ โยมแม่สุปราณี โรมา ก็ก่ำลังเข้ามากั๋นเนาะ ก็ขอน้อม ขอถวายก๋านต้อนฮับ และก็น้อมต้อนฮับทุกท่านเน้อ เข้าสู่รายก๋าน แต่ว่าตี้วัดฝายหิน ก็มีงานสรงน้ำต้านครูบา ต้านครูบาโสภา หรือว่าเจ้าคณะจังหวัดเจียงใหม่รูปแรก ต้านครูบาวัดฝายหิน ก็บ่ได้ไปฮ่วมเปิ้นสักกำ ต้องขอกราบสุมาต้านเจ้า ผอ. 104 ตวยเน้อ แต่ไปอยู่ อาจจะไปวันนี้ ก็ด้วยเหตุผลตี้ได้กล่าวมา ร่างก๋ายบ่ไหว ก็เลยจะไปมะลูนเอา ญาติโยมศรัทธาตี้ไปก็คงจะคอยผ่อเนาะ ตุ๊ลุงมีไหนบ่มาก้าอีก แล้วก็ในนามของต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้าน ผอ. 104 ต้านเจ้าอาวาสวัดฝายหิน ก็ขอกราบขอบพระคุณครูบาอาจ๋ารย์ และก็อนุโมทนาขอบคุณเน้อ กับสาธุชนญาติโยมตี้ได้ไปร่วมงานทำบุญสรงน้ำสารูปครูบาเจ้าโสภา ตลอดจ๋นสรงน้ำพระธาตุเจ้าเจดีย์ประจ๋ำปี๋ของวัดฝายหินเมื่อตะวาตี้ผ่านมา ในช่วงนี้ก็จะเป๋นช่วงของเทศกาล งานบุญ งานประเพณีสรงน้ำพระธาตุ งานประจ๋ำปี๋ต่างๆ ตลอดจ๋นบางวัดก็ยังอยู่ในช่วงของก๋านสะเดาะเคราะห์เลาะนาม สืบจะต๋าปี๋ใหม่กั๋นอยู่ ก็น้อมเจิญจวนสาธุชนญาติโยมเน้อ ได้ยินข่าวตี้ไหนเปิ้นจัด ใก้ตี้ไหนมีจิตใจ๋ใค่ไปร่วม ก็เจริญปอนเรียนเจิญได้ ก่อนตี้เฮาจะอู้จะเอยจะจ๋า รายก๋านต่างๆ ก็เดี๋ยวก็ยกไปต๊ายรายก๋าน ก็ปบปะปี้น้องญาติโยมศรัทธาอู้จ๋ากั๋นเนาะ ตางบ้านตางจองตวยเน้อ ใผตี้ฟังก็แหมสักบึดก็ก้อยโทรมารายงานตั๋ว เจริญปอนเน้อ คุณโยมธนวรรณ พูดงาม ก่ำลังเข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ มาฟังกั๋นต่อในเรื่องของหูกฟ้าแมงคาน ธรรมะปื๊นเมืองเหนือตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อฟังกั๋น ก็ลืมเรื่องราวกั๋นไปหมดแล้วก้า วันนี้จะขึ้นสู่ผูกตี้ 9 แล้วเนาะ ผูกตี้ 9 ละ หลังจากตี้โพธิสัตว์เจ้าแมงคานกับเสนากู้ใจ๋รามเสนา ได้ไปติดต๋ามหาพรหมจารีตี้เมืองแถนพรหม ก็ได้ไปปบไปปะใส่ป้อฤๅษี ไปฝากเนื้อฝากตั๋วเป๋นลูกศิษย์ลูกหากับป้อฤๅษี พร้อมกับขอวิชาต่างๆ ศิลปะวิทยาการ ศิลปศาสตร์ ตลอดจ๋นเวทมนต์คาถานะต่างๆ สำหรับใจ๊ป้องกั๋นตั๋ว ตี้จะเดินต้าเดินตางไป น้อมถวายก๋านต้อนฮับพระเดชพระคุณต้านเจ้าวัดลัทธิวนารามป่าต๋าน ก่ำลังเข้ามาชมตวย ก็ขอบพระคุณตวยเนาะ ในเรื่องของฮูกฟ้าในต๋อนนี้ก็เถิงต๋อนตี้พญากาบฟ้าตี้จะได้มาขอกับพรหมจารี กับพญาแถนพรหมเหมือนกั๋น ก็เกิดก๋านแย่ง ถ้าเป๋นภาษาบ้านเฮาก็คือแย่งชิงสู้รบปรบมือกั๋น ระหว่างพญากาบฟ้ากับเสนาอำมาตย์ ตลอดจ๋นตังโพธิสัตว์เจ้าแมงคาน และก็รามะ ตี้ได้สู้รบปรบมือกั๋น สุดท้ายมากาบฟ้า พญากาบฟ้าก็ต้องพ่ายแพ้ต๋นบุญเนาะ หรือว่าถ้าเป๋นหนังก็คือผู้ร้ายก็ต้องพ่ายแพ้พระเอกไป เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด นิมนต์และเจริญปอนเจิญจวนทุกท่าน ติดต๋ามฮับฟังในผูกตี้ 9 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะ ริโย อนาริยัง กุปปัง ยัง ทันเตนะ นิเสทะติ สาสะนัง ตัง นะตัง เอวัง อิตินัง ปัณฑิตา วุตาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันแวดเฝ้าเปื้อถ้าฟังธรรมพระเจ้าต๋น ศรัทธาบัดนี้นา ก็มาฮอดกั๋นถ้วนเก่า ปางเมื่อเจ้าแมงคานหน่อ พระเจ้าผาบแปแล้วยังหมู่ศัตรู ขอปะหุจนาถ้วนหน้า อันมีปสาทะศรัทธาแก่กล้าตังบุญ เปื้อหวังเป๋นกุณสืบกว้าง เป๋นตี้ใฝ่อ้างแห่งตั๋วเฮา หื้อเป๋นดั่งเงาติดไปต๋ามต๋น ผับตุ๊กหนแห่งห้อง ตั๋วประเทศตองกู้อาณา หื้อเป๋นอิริยาบถตังสี่ ตุ๊กฐานะตี้อันไป อุปมามีสันใด อุปไมยเป๋นดั่งบุญกุศล อันต๋นเฮาได้สร้างไว้ ก็เตี้ยงจักได้ติดตั๋วต๋นไปสู่โลกหนแห่งห้อง ในประเทศต้องปรโลกา ตราบเถิงเวียงนิพพานาธาตุ ดับเมี้ยนขาดตัณหา โดยเตจะปุญญาอันต๋นได้สร้างไว้ ตัสมา เพราะเหตุดั่งอั้นไส้ ขอหื้อผู้มีศรัทธา อันใส่จุผู้อันดักอยู่ถ้าฟังธรรม จุ่งบำเพ็งบุญกรรมวิเศษ ในโขงเขตอาราม จุ่งแป๋งใจ๋งามผ่องแผ้ว ฮับเอานาบุญแก้วมิ่งมงคล หื้อได้ติดต๋ามต๋นไปอย่าขาด จุ่งอย่าได้ประมาทละสา ตั้งจิตโสตาฟังไปหื้อถี่ แล้วเลือกเอาตี้ดีงาม อันเป๋นก๋างม่อนในส่วนเปือกนั้นไส้ จุ่งเอาขว้างไว้ พระจุ่งเอาขว้างผาหนี ก็หากจักเป๋นบุญนิธิเก๋กว้าง นำต๋นเข้าต้าตางมหาเนรปาน บ่อย่าจะแลนา เตนี้จักจะเถิงยังเจ้าบุญเรืองแมงคานเจ้ากับเสนาเก๊ารามเสนา อันอยู่บนเวหาอากาศ ก็แลหันหมู่เสนาอำมาตย์มนถี ตังฝูงเจ้าปุรีแห่งพญากาฟ้า นอนต๋ายคว่ำหน้ากองกั๋น ส่วนพญากาฟ้าก็ต๋ายคว่ำหน้าเมื่อมอน ยามนั้นพระภูธร แมงคานกับเสนาหารสหายแห่งเจ้า จึงได้ฮู้ว่าผาบแป๊หมู่เหล่าเจ้าเมืองแถน แม่นเตี้ยงเต๊าพระมหาสัตว์เจ้า จึงจวนเอายังรามเสนากู้แก้ว ก้ากาดแก้วจากบนอากาศ สยองยัวริญาติลงสู่ปปตา เป๋นดอยภูผาเถื่อนถ้ำกั๋น ส่องพระบุญนำ ลงมาแล้วก็ก้ากาดแก้วเข้าสู่ถ้ำกูหา แล้วอาบน้ำจำระกายาและเกศเกลาโดยน้ำอุทราธา อุทกธาราวิเศษ อันมีรสวิเศษหอมไกล น้ำนั้นไหลมาจากรินแก้ว เงือมดอยสิงขร เป๋นดอยกันทร เมืองฟ้าเขตแดนแหล่งหล้า เมืองตะไลพรหม เป๋นน้ำอุดมเหลือแหล่ ไหลพับแผ่ติสะหนขวา อากาสิสาไหลมาจากดงดอน น้ำมะกอนจื้อว่า ปุสะหุม ข้าอูบแก้วเมืองคำ มาตี้นำ นาตี้นำจ้วยตองตี๋ ฟองลันเป๋นธรณี เย็นใสดีจมจื้น สัมปัตติยื่นมากหลายอัน เป๋นแม่น้ำอันประเสริฐ หากได้เกิดไหลมาแจะแต่เมืองพรหมโลกา โลกตังก็มีวันนั้นแลนา เตวะสหโย ยามนั้นอันว่าสองเจ้าสหาย คือว่าพระบุญภายและเสนาหนุ่มน้อย ได้อาบน้ำจำระกายาต๋นแล้ว สองพระหน่อแก้วก็จวนกั๋นไปไหว้จอมทันพระฤๅษีเจ้า นบขาบเต๊าปาตาวตา ตะข้าแด่ป้อฤๅษีเป๋นเจ้า ต๋นมีคุณมากเล่าอนันตา บัดนี้สองปุตตาลูกเต้า ขอนบขาบไหว้วันตา ยังพระป้อปิตาเป๋นเจ้า อันว่ากิจจะอันสองข้าปุตตาได้กระตำมา ก็เสร็จเมี้ยนแล้ว และป้อฤๅษีว่าอั้น ตาปะโส ยามนั้นส่วนอันว่าพระมหาฤๅษีต๋นทรงศีลดีบ่เศร้า ได้ยินกำลูกเต้าตังสองมาไขจา เจ้าก็มีเมตตาคุณนาใฝ่เอื้อ ยังสองลูกขิ้นเคื้อหน่อกษัตรา ด้วยใจ๋ปิญา จื้นยาวจมบาน พระจึงกล่าวขานตอบถอยว่า ตาหะโต ปัฏฐายะ เตวะราชปุตตา นัตถิตุกขัง ดังนี้ดูกราเจ้าแมงขาน พร้อมด้วยเสนาหารต๊าวไท้ ตั้งแต่วันนี้ไปเมื่อหน้า ขอหื้อสองเจ้าฟ้าจื้นเจยบาน มีความสุขเจียงคานวิราชยะสะอาด เหลือเรืองได้นั่งแต้นคำเหลืองวิเศษ จุ่งมีเตจะเดชดังพญาอินทร์ ต๋นเสวยเจียงจินผาบลา กิ๋นแหล่งลาเมืองสวรรค์นั้นเต๊อะลูกเหย ว่าอั้นแล้วพระฤๅษีเจ้า ก็หื้อสองหน่อเนาไปยังบนศาลา ว่าดูราลูกฮักตังสอง บัดนี้เจ้าก็มาเถิงท้องศาลานี้แล้ว ขอหื้อสองหน่อแก้วไปยังอยู่ปัณณศาลา อันว่าหน่วยไม้ผาลาก็มีพร่ำพร้อมแล้ว หื้อสองลูกแก้วจุ่งเลือกกิ๋นเอาต๋ามใจ๋แห่งเจ้าเต๊อะ ก็มีวันนั้นแลนา ตัง สุตวา ยามนั้นพระมหาสัตว์เจ้ากับเสนาเก๊าแห่งต๋นได้ยินต๋ำบนแห่งพระฤๅษีเจ้าต๋นป้อมาตันต่อเจียรจา ก็มาย่อมือสากราบไหว้กล่าวอำลาป้อไท้ฤๅษีธรรม โดยถ้อยกำว่าสาธุและว่าอั้น แล้วสองหน่อเจ้าคืนมาสู่ปัณณศาลา อันต๋นเกยมาอยู่ปางก่อนก็มีวันนั้นแล เตวะสหโย กั๋นว่าสองเจ้าคืนมาสู่ปัณณศาลาแล้วเล่า ก็อยู่กับพระฤๅษีเจ้า เอาก็ปากั๋นปฏิบัติบำเริญอุปัฏฐากถ้วน 7 วันล่วงแล้ว หากเป๋นสังขยา มหาสัตโตปิ ส่วนอันว่าเจ้าแมงคานมหาสัตว์เจ้าก็ล่ำเปิงหายังหน่อเน่าพรหมจารี อันเป๋นอัคคมเหสีแห่งต๋น หน่อตัสปนแก้วไท้ ก็เข้าไปไหว้พระฤๅษีธรรม โดยกำว่า ข้าแด่ป้อฤๅษีเป๋นเจ้า ผู้ข้าลูกเต้าตังสองขออำลา เข้าไปสู่นคราเมืองใหญ่แห่งต้าวไท้ตะไลพรหม ว่าอั้น ยามนั้นส่วนว่าเจ้าฤๅษี ก็จ๋ากำดีตอบถ้อยว่า ตาตะดูราเจ้าลูกน้อยแมงคาน กั๋นว่าเจ้ามักใคร่ไปแอ่วสถาน ต้องเตศอันเป๋นห้องเขตเมืองตะไลพรหม กูป้อก็ป๋งอนุญาตปันหื้อไปต๋ามกำอันเจ้ามักใฝ่ ขอหื้อเจ้ารีบไปดีเต๊อะเน่อ อันนึ่ง ตู่อันนึ่ง ดูกราเจ้าแมงคานลูกเต้า ก๋านตี้เจ้าจักไปสู่หนใดนั้นเล่า ขอหื้อเจ้าได้ร่ำเปิงหา ว่าในโลกาโลกห้องเตียวต๋ามต้องต่อ เตียวต๋ามต้องต่อและ เตียวต๋ามต้องต่อและหลัก อันว่าเสี้ยนหนามนั้นจักปักเสียบปอ เจ้าอย่าได้เบิ่งเงอดูดายแต๊เน่อ กั๋นว่าเจ้าเข้าไปแอ่วแล้ว หื้อเจ้าลูกแก้วป้อก้อยเล็งแยง แยมเมื่อเจ้าจักยกแยอ่างย้าย หื้อเจ้าก้อยคายเตียวจรแด่เต๊อะ ก็มีบัดนั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาพวกบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนา อัฏฐะปายหลัง อตีตัง ล่วงแล้วหื้อผ่องแผ้วหมดใส พระจิ่งไขอัฏฐะบาทว่า กุสะสุเตเสหิ ทิฏฐิญา ทัพพะหายะ อวัตถิสัตถา พยะพิรุตายะ จะ นะ รักขะสินัง วะสะมาคะมิม มิมะหะเสสะ โสตถิภาโว มหตา พเยนะเม ดังนี้ ก๋านบ่ประมาทลาสา จักเป๋นหิตาผะโยชน์แก่คนปฏิบัติตนดีแต๊โสดนำนา เป๋นดั่งลูกพญาปาราณสีปางก่อนอดีตกาละล่วงแล้วเหิงนาน ยังมีหน่อเจียงคานลูกพญาปาราณสี ต๋ามนำมีบอกไว้ว่าเจ้าหน่อไท้สิริราช มีในกาละวันนึ่งนา จักเดินยวริญาติไปสู่เมืองตกศิลา อันเป๋นนคราแก้วกว้าง พระหน่อลาเตียวจรไปต๋ามดงดอนด่านกว้าง ลัดด่านจ๊างเสือสิงห์หมู่กระทิงต๋น เป่าเปิบเสือทาบเสียเท้าเมิบนอนเฟื่อย ยามนั้นยังมีนางยักขินีอันอาศัยอยู่ในดงป่ากว้าง นางก็มาแต่งสร้างแป๋งศาลาประดับประดาโดยดอกไม้งามแต๊ใบนำนา เปื้อจักลวงคนเตียวก๋างป่าดงเศร้า หื้อได้เข้าไปยังเศร้า กันผู้ใดเข้าไปสู่ศาลาแล้ว ผู้นั้นบ่แก้วจักรอดไปไหน หากจักเป๋นอาหารลำอิ่มต๊องแห่งยักขินีต๋นนั้นแต๊ดีหลี ส่วนอันว่าเจ้าสิริราชาบ่ได้เข้าอำนาจแห่งนางยักขินี เต้าก็มีสติดีตั้งมั่นบ่ไหวหวั่นเฟือนคอน ตั้งอยู่ในกำสอนแห่งนักปราชญ์เจ้า จึงมีความสุขเตี้ยงเต๊า ป๊นจากภัยมารอันจักมาผ่านต๋นเจ้าก็มีแล ตี้นี้จักจาเถิงยังเจ้าบุญเรืองโพธิสัตว์เจ้า ก็คือว่าพระหน่อเนาแมงคานก็น้อมกราบ ก็นบน้อมก๋านกราบปาตา ขออำลาพระฤๅษีเจ้าก้อยอัญจุลีใส่กล่าวว่า สาธุดีดีแลว่าอั้น ข้าแต่ป้อฤๅษี ข้าหากยินดีแต๊ใส่ยังโอวาทไท้กำสอน อันป้อพระฤๅษีกล่าวกำปวรวิเศษ ข้าหนอ ข้าลูกจักเก็บเมียดไว้มโนตวัน แล้วเจ้าก็นมัสก๋านอำลา ยังพระฤๅษีบอกกาดออกจากอาวาสปัณณศาลา แล้วก็ไปหารามเสนากู้แห่งเจ้า บอกไขเล่ายังกิจจะกากิจจา ว่าดูรา รามเสนาเหย น้องปี้เจ้าจุ่งถ้าอยู่นี่ในปัณณศาลา กูปี้จักไก๋กาต้องเต๊าเข้าไปสู่เมืองต้านเจ้าตะไหลพรหม กันเจ้าอุดมแมงคานได้จากขานสั่งแล้ว พระหน่อแก้วเมืองแมงคาน ก็สุบสอดเครื่องอลังก๋านใหม่มาแล้ว สะปายดาบกล้ากั๋นใจ๋อันงามใส ผะเสริฐอันได้เกิดมากับบุญ ยามนั้นหน่อบุญมีเป๋นเจ้าก็เหาะต้องเต๊าไปลวงอากาศ ยามเดียวก็ไปรอดผาสาทแก้วหอแสง ยามเมื่อต๋าวันแดงค่ำแล้ว พระหน่อแก้ว ใจ๋แข็งรีบขึ้นไปสู่ผาสัตว์เมียแป๋งน้อง เนาว่าดูราเจ้าพรหมจารีเหย บัดนี้นาเลย กูปี้ก็มาฮอดแล้ว ขอหื้อเมียแก้วจูงออกมาไว ฮับเอาจอมใจ๋ผัวแห่งเจ้า กาละบัดนี้เล่าก็ค่ำนำนา เพราะกูปี้เตียวมักกายาวยานไก๋ อันอยู่ใต้โลกจุมปู ขอหื้อนางสะหลีบุญจู นาฏน้องอันอยู่ใต้แห่งห้องตะไลพรหม จุ่งมีใจ๋จมคะนิงหื้อถี่เถิงตั๋วปี้อายนี้ หากจอมหานางแด่ทะลาว่าอั้น ตะตาพรหมจารีปิ ยามนั้นส่วนอันว่านางพรหมจารีหน่อจันทร์ได้ยินกำมากล่าวดังอั้น นางก็ยินสังกาใจ๋ เพราะนางบ่เกยได้ยินใผมากล่าวอู้ นางสะหลีบุญจูจึงจากำไปตอบต๋าว่าเป๋นเจ้าหน่อละเมืองนาย ปอยมาจากกำยายติดต่อ หรือว่าบ่ผ่านญาณแต่ต๋นป้ออั้นจา ตี้นั้นหน่อโปธาเป๋นเจ้าจึงตอบเล่ากำไปว่า ดูรา นางสายใจ๋ บ่มีใผจักบ่กลัวป้อแห่งเจ้า ส่วนตั๋วปี้อายนี้หากเป๋นลูกเต้าเขยวาน แห่งพระนักธรรมเป๋นเจ้า กูปี้นี้เล่าหากเป๋นสามิกาแห่งตั๋วนางเต๊าไท้ ขอนางหน่อไท้จุ่งคะนิงดู หื้อดีแผ่นคำอันกูปี้ป๋งมาตอด หื้อนางแก้วยอดได้หันกับต๋า เมื่อวันวาแต๊ ใส่ว่าอั้นก็มีแล ตัสมิงคะเน ในขณะยามนั้น ส่วนอันว่านางพรหมจารี หน่อไท้ นางหน่อไท้ก็คะนิงรอเถิงยังสารแผ่น ยังสารแผ่นคำ นางก็ยังมีกำสังกาใจ๋ในสามิกาบ่แล้ว ยามนั้นนางหน่อแก้วจึงจะถาม เป๋นกำงามต้านตอบว่า ข้าบ่ได้ฮับมอบยังแผ่นสารคำจากต๋นจอมธรรมผู้ใดสักผู้ เมื่อนั้นพระหน่อกู้แมงคาน จึงเอานิ้วมือลอดจ้องตะวาน หื้อนางได้ฮู้ว่ากูปี้บ่ได้กล่าวกำสังยู้ หากเป๋นกำสัตย์จริง ดูราสาลีคิงบังห้างคอม ขอนางนาฏน้องจุ่งแยงดู ว่าแก้วแหวนวงงามสอดนิ้ว แห่งกูปี้อันนางจอมผางละไว้ในโลกใต้จุมปู ขอนางเล็งดูหื้อถี่ว่าตั๋วปี้นี้ หรือหากเป๋นสามิกาแห่งนางเล่าจาว่าอั้น ยามนั้นในกาละยามนั้น นางหน่อจันทร์พรหมจารีได้หันแหวนซุบสอดนิ้วมือแห่งเจ้าแมงคาน เจ้าฟ้าสุบแหวนใหม่มางามดี คำสิงกี้เนื้อเก่า อันแม่เจ้าเศรษฐีได้ตกแต่งปั๋นแก่นางหน่อไท้ ยามนั้นนางจึงได้ฮู้ว่าเป๋นเจ้าแมงคานสามิกา อันอยู่เมืองโลกาใต้ฟ้า นางจึงสัญญาเรียกร้องว่า หื้อเจ้าปี้สามิกาจุ่งได้เข้ามาหาน้องไท้บนผาสาทพังกา น้องจักจ๋าตวาราไว้ น้องจักไขตวาราไว้ถ้า ขอเจิญเจ้าฟ้าแมงคานจุ่งรีบขึ้นมาไว จะขอฮับต้อนจอมใจ๋สามิกา น้องอยู่กองหาตุ๊กเมื่อยามวัน ก็มีวันนั้นแลนา มหาสัตโต ส่วนอันว่ามหาสัตว์เจ้าต๋นองอาจ จึงได้เข้าไปสู่ผาสาทหอขวางว่า ดูรา สะหลีคิงบางเหย น้องแก้ว บ่านี้กูปี้มารอดแล้วจอมหา ดั้นมักกาจึงมารอดเถิงตี้ลี้ เถิงตี้ลี้อยู่แห่งนางแก้วยอดพรหมจารี อันได้ลาหนีจากตั๋วแห่งข้า จากใต้ปื๊นฟ้าเมืองปาราณสี มาอยู่บนปุรี พรหมแตบไท้ บ่านี้กูปี้ได้จอมปะหัน นางจอมขวัญเมียแก้ว ลางบ่ลืมผัวผู้นี้แลกา ว่าอั้นก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกเก๊าก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกถ้วนตี้เก้า ต๋อนตี้นึ่ง ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ โดยเวลาอันจ๋ำกัด ก็เดี๋ยวต๊ายรายก๋านก็จะได้ปบได้ปะได้อู้ได้จ๋ากับสาธุชนญาติโยม เอฟซี แฟนรายก๋านอยู่ ก็ต๋อนนี้ฮูกฟ้า ต๋อนนี้เจ้าฟ้าแมงคาน และก็รามเสนากู้บุญบารมี หลังจากตี้ได้ติดต๋ามพร่ำเซาะหาพรหมจารี ศรีภริยาเมียมิ่งแก้ว เดินต้าเดินตางดันด้นไปต๋ามกำตี้เปิ้นบอก ไปสู่เมืองตะไหลพรหม หรือว่าเมืองพรหมต่างๆ เมืองแถน แถนลอ แถนเงิน แถนคำ แถนหวาน ไปจ๋นเถิงเมืองตะไหลพรหม อันเป๋นตี้อยู่ของพรหมจารี ซึ่งก็ได้ไปสู้ไปรบปรบมือกับพญากาบฟ้า ตี้ป้อพญาเมืองตะไหลพรหม ได้อู้ได้จ๋าเกริ่นตี้จะยกพรหมจารีลูกหื้อเป๋นมเหสี ก็ได้เกิดก๋านสู้รบปรบมือกั๋น จ๋นสุดท้าย แมงคานโพธิสัตว์ และก็รามะ ก็ได้ปราบปราม ตึงหมู่อริละอา หมู่เสนาอำมาตย์ของพญากาบฟ้า ตลอดจ๋นพญากาบฟ้า ก็ได้ต๋าย เต้ายบสยบต๋ายไป หลังจากนั้นแล้ว แมงคานโพธิสัตว์กับรามะ ก็ได้ปิ๊กไปสู่ยังอาสรมป้อฤๅษี ไปกราบไหว้ป้อฤๅษี ไปรายงานตั๋วรายงานเหตุก๋ารณ์ต่างๆ หื้อป้อฤๅษี แล้วก็อยู่ปรนนิบัติป้อฤๅษี โดยก๋าลเวลาปอสมควร ก็ใค่หันยังพรหมจารี ป้อฤๅษีก็แนะนำพิธีก๋านต่างๆ แล้วก็บอกหื้อก๋านเดินต้าเดินตาง หนตางนั้นบ่ใจ้ว่าจะโรยด้วยดอกกุหลาบเสมอไปเน่อ ก็จะต้องไปปบไปปะอะหยังต่างๆ นานา เพราะฉะนั้นก็ต้องหื้อมีสติ หื้อมีสัมปชัญญะ ความกึ๊ดรอบตั๋ว มีความยั้งคิดต่างๆ เมื่อปบเมื่อเจอกับเหตุก๋ารณ์อย่างเน่อ อันนี้ก็เป๋นแก่นคติก๋านดำเนินชีวิตอย่างนึ่ง ญาติโยมตังหลาย ก๋านดำเนินชีวิตของคนเฮาในแต่รอบวัน ในแต่ละวันนั้น บ่ใจ้ว่าจะราบเรียบรื่น เรียบร้อยดีงามไปตลอด อย่างตี้หลักธรรมกำสอนขององค์พระผู้มีพระภาคเจ้าได้กล่าวไว้ วันๆ เฮาจะต้องประสบกับโลกธรรมแปด บางวันก็ม่วนอกม่วนใจ๋ บางวันก็เศร้าสลดใจ๋ กิจก๋ารงานบางวันก็สำเร็จลุล่วงไปโดยดี บางวันก็มีอุปสรรค บางวันก็ได้ฮับกำสรรเสริญเยินยอ บางวันบางครั้งก็ได้ฮับก๋านติฉินนินตา เนี่ย เพราะว่าโลกธรรมแปด มียศเสื่อมยศ มีลาภเสื่อมลาภ นินทาสรรเสริญ สุขตุ๊กข์คละเคล้ากั๋นไป ก๋านดำเนินชีวิตต่างๆ นั้นก็จะต้องมีธรรมะประจ๋ำจิตประจ๋ำใจ๋ มีสติ มีสัมปชัญญะ มีผญาปัญญา จะไปวู่วาม ต้องแก้ไขปัญหาด้วยธรรมะ ป้อฤๅษีก็ชี้แนะชี้นำหื้อกับแมงคานโพธิสัตว์ จากนั้นแมงคานก็ได้ไปบอกหื้อรามเสนาว่า โอ้ อยู่นี่ลอเน่อ จะเดินต้าเดินตางไปตี้ปราสาท หรือว่าไปตี้ห้อง ไปตี้นางพรหมจารีเมียอยู่ จากนั้นก็ไปเถิงยังตี้อยู่ของพรหมจารี ก็ไปเอิ้นไปจ๋าไปถาม พรหมจารีก็ยังบ่ใจ้ว่าจะฮับปากฮับกำเตื้อ เพราะไม่ประจักษ์พยานว่าเป๋นสามีกาแต๊หรือไม่ อู้จ๋ากั๋นไปถามไปถามมา แมงคานโพธิสัตว์ ก็เอาแหวนตี้ใส่ในนิ้วสอดเข้าตี้ธรณีประตู๋ ประตู๋หรือหน้าต่างเนี่ย สอดลอดเข้าไป กำเมืองเขาว่าลอด เปื้อหื้อพรหมจารีได้ฮู้ได้หันได้สังเกตผ่อ พรหมจารีได้หันแหวนตี้ซุกสอดบนนิ้ว ก็ฮู้ได้ทันทีว่า เออ แหวนวงนี้เกยได้มอบไว้หื้อกับสามี ก็จ๋ำได้ทันทีว่า เออ แม่นละโล บัดนี้สามีเฮาเดินต้าเดินตางมาตวยเซาะหาเฮาจ๋นเถิงตี้แล้ว ก็ได้เอิ้นบอกไปว่า โอ้ เจิญปี้เข้ามาเน่อ เดี๋ยวจะเปิดห้องเปิดประตู๋หื้อ เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด ก็ติดต๋ามฟังกั๋นไป อย่างตี้ได้เกริ่นไปตะกี้นะ ก๋านดำเนินชีวิต ก๋านทำงานต่างๆ นั้นจะไปวู่วาม ต้องมีสติ มีสัมปชัญญะ ใจ๊ปัญญาแก้ไขสถานการณ์ปัญหาต่างๆ ก็จะทำหื้องานของเฮานั้นสำเร็จลุล่วงไป ฮูกฟ้าแมงคานจะเป๋นจาใด ก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ ต๋อนนี้ก็ขอโป่งวางไว้แต่อี้ก่อน ขอบพระคุณทุกท่านเน่อ ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ ทั้งตางบ้านตางจองตางวิทยุตี้ได้ติดต๋าม เข้ามาติดต๋ามฮับชมฮับฟังกั๋น ต๋อนนี้ก็มีโยมสลินทิพย์ บุญเลิศ อ๋อ ปี้น้อยไทย จากสารภี บวกโคกใต้ สันป่าขวาว บวกโคกเหนือเนี่ย สาธุครับ ฟังม่วนดี สอนใจ๋ดีครับตุ๊ลุง สาธุเน่อ เจริญปอนเน่อ เจ๊พันธุ์ เจียงใหม่ ตี้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ แล้วก็เจริญปอนกับโยมสุรพงษ์ บุญแฮ่ ป้อเลี้ยงสุรพงษ์ เจริญปอนเน่อ โยมปี้ชิดชบา กราบไหว้สาหลวงป้อเจ้า สาธุ เจริญปอนครับ ขอน้อมถวายต้อนฮับเน่อ ต้านเจ้ามหาพรหมวิมลวัฒน์ กราบไหว้สาเหมือนเดียวกั๋นเน่อ จะปิ๊กไปเยอรมนีเมื่อใดจ๊ะ วันนั้นขึ้นไป อะหยังก่อ ขึ้นไปสุคารวะดำหัว พระเดชพระคุณหลวงป้อบอกว่า เออ ถ้าว่างก็ไปอยู่ตวยกั๋นปู้นเน่อ นี่เหรอ ถ้ามีคนเลี้ยงนะ ถ้าไปอยู่ตวยต้านเจ้าวิมลวัฒน์เนี่ยแควนหน้อย เถิงเวลาก็ หลวงป้อ นิมนต์ฉัน ฉันเสร็จ หลวงป้อไปพักนี่นะ เออ อันม่วนกั๋น ก็กราบขอบพระคุณเน่อตี้เข้ามาติดต๋าม น้อมกราบไหว้สา ต้านพระครูเจ้าคณะตำบลสันผักหวาน วัดลัทธิวนารามป่าต๋าลเนาะ คุณโยมธนวัฒน์ พูดงาม โยมปี้หมอมัทนา อำพันธ์เน่อ ก่ำลังเข้าติดต๋าม คุณโยมอันปี้อัญชลี คำกิตติ โยมทองคำ ทิวงศ์คำ โยมสมศรี พรหมเมืองนะ เข้ามาติดต๋ามฮับชมฮับฟังกั๋น ขอบพระคุณครูบาอาจ๋ารย์ตวย เข้าสู่โหมดต๋ารายก๋านเนาะ ก็เดี๋ยวตังบ้านตังจองเน่อ ใผจะอู้จะเอ่ยจะรายงานตั๋ว บ่ได้ปบได้ปะกั๋นหลายวัน ก็โทรศัพท์เข้ามาร่วม ส่วนตางหน้าเฟซ แหมสักกำเน่อ ตุ๊ลุงจะไปไล่ผ่อ แล้วก็จะไปกดคอมเมนต์มาลูน ใผมีใดก็คอมเมนต์เข้ามา ติชมรายก๋านได้เน่อ ก๋านเตสน์ อย่างครูบาอาจ๋ารย์ก็เหมือนกั๋น หลวงป้อต้านพระครูวัดดอนชัยต้าหัว โอ้ หลวงป้อเปิ้นปราชญ์ต้านนึ่งเน่อ แต่งกลอนแต่งอย่างนี้สุดยอด สักวันจะเมตต๋าแต่งกลอนไตเติ้ลรายก๋านนะหลวงป้อเน่อ แต่งกลอนมอกม่วนนี่นะ มันต้องมีระบทกลอนนำเข้าสู่รายก๋าน ของผมบ่มี มีแต่เปิดเพลงเพราะบ่จ้าง ก็หลวงป้อนี่เปิ้นเป๋นเจ้าบทเจ้ากลอน เป๋นนักปราชญ์ในด้านต่างๆ ความฮู้โน้เต็มเปี่ยม กราบขอบพระคุณหลวงป้อเน่อตี้เข้ามาเป๋นก๋ำลังใจ๋ตวย ตางวัดวังสิงห์คำ ขอบพระคุณเน่อ ญาติโยมศรัทธา เมื่อปี๋ใหม่ตี้ผ่านมานั้น ตางตุ๊ลุงก็ได้เจิญจวนสาธุชนญาติโยมเฮาได้ร่วมกั๋นตานไม้ก๊ำสะหลี ก๊ำโจคก๊ำใจ๋เสริมจะต๋าบารมี ก็ได้ฮับเมตต๋า ญาติโยมศรัทธาได้มาเป๋นเจ้าภาพกั๋นประมาณ 40 กว่าเล่ม เพราะว่าปี๋นี้แบ่งเป๋นสองประเภท ประเภทนึ่งก็คือเป๋นเหล็ก เอาไว้ก๊ำ เอาไว้ทำหลังคา ประเภทนึ่งก็เป๋นไม้ก๊ำ ก็ได้ฮับเมตต๋าจากญาติโยมศรัทธาเฮาเป๋นอย่างดี ขอบคุณทุกๆ ท่านตวย ตลอดจ๋นได้ไห้ได้ฮอมทรายพ่อง เจดีย์ทรายพ่อง ในโอกาสปี๋ใหม่ และอันสำคัญแถมอันนึ่งก็คือ ตี้วัด ตางตุ๊ลุงและคณะกรรมการญาติโยมศรัทธาได้ร่วมกั๋นจัดสร้าง แป๋งกุฏิสงฆ์โฮงหลวง ซึ่งกุฏิหลังเก่าก็ชำรุดทรุดโทรมไปต๋ามกาลเวลา ครูบาอาจ๋ารย์เปิ้นได้แป๋งไว้ ได้อยู่อาศัยก็ประมาณ 30-40 ปี๋ มันก็ชำรุดไปต๋ามกาลต๋ามสังขารของเปิ้น ก็จึงได้ดำริก่อสร้างขึ้นมาใหม่ รื้อหลังเก่าแล้วก็ก่อสร้างขึ้นมาใหม่ ซึ่งบัดนี้ก็ก่ำลังก่อสร้างโครงสร้างฐานเบื้องต้นไปเรื่อยๆ แต่ว่านี่ก็ช่างได้เทพื้นจั๊นสอง วันนี้ก็จะขึ้นเสาทำไปกั๋นไปเรื่อยๆ เนาะ พี่น้องสาธุชนญาติโยม มีกุศลและเจตนาศรัทธาใค่ไห้ใค่ฮอมใค่ร่วมบุญ ในก๋านสร้างกุฏิสงฆ์โฮงหลวงของวัด ก็สามารถไห้ฮอมได้เรื่อยๆ เนาะ ต๋ามกุศลและจิตเจตนาศรัทธา ตลอดจ๋นพระมหาเถระครูบาอาจ๋ารย์ต้านเจ้า ตี้จะเมตต๋าร่วมสร้างกุศลผลบุญตวยกั๋น บ่ใจ้ว่า โอ้ เฮาเป๋นตุ๊เจ้าบ่ได้ฮอมนะ ฮอมได้หมดเนาะ หลวงป้อวัดดอนชัยก็มาฮอมได้ อาจ๋ารย์พระครูวัดพวกจ๊าง พวกจ๊างเงินปอ ใส่ล้อลากเล่นก็มาฮอมได้ หลวงป้อวัดป่าต๋าลลัทธิวนารามก็มาฮอมได้เนาะ ข้อหมู่นี้ป่าต๋าลเงินปอ ใส่ล้อลากเล่น พวกจ๊างเงินปอ ใส่ล้อลากเล่นเนี่ย ดอนชัยต้าหัวก็เหมือนกั๋น เงินปอ ใส่ล้อลากเล่น เอาลากมาฮอมกั๋นพ่องเนาะ จ้วยกั๋นคนละไม้คนละมือ ก็กุฏิสงฆ์หลังนี้ก็จะใจ๊งบประมาณนักปอควรอยู่ ในโอกาสวันเกิดก็ดี วันครบรอบแต่งงานก็ดี ครบรอบ 50 วัน 100 วัน 1,000 ปี๋ บ่ฮู้มันนะ กึ๊ดใจ๋ได้ใคว่ใจ๋ตึง ใค่ไห้ใค่ฮอม ก็สามารถมาร่วมบุญบารมีตวยกั๋นได้เนาะ แล้วก็กิจกรรมงานทำบุญตางวัดต่อไปตางหน้านี้ก็จะเป๋นงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ใส่ขันดอก 108 เนาะ ปี๋นี้ก็เจิญจวนญาติโยมมา เดือน 9 ดับ เดือน 9 ดับก่อนเข้าพรรษา 15 วัน ก็จะมีงานใส่ขันดอก 108 หลังจากตี้เปิ้นเข้าอินทขิลแล้ว ใผบ่ตันก็มาใส่ หรือไปตี้ปู๊นแล้วจะมาใส่ตี้วัดวังสิงห์คำก็มาได้เนาะ 3 วัน 3 คืน ใส่ขันดอก 108 สรงน้ำพระธาตุประจ๋ำปี๋ เดี๋ยววันตี้ตุ๊ลุงจะได้นำมาแจ้งแหมกำ ขอดูเปื้อความชัวร์ เปื้อความแน่แหมกำเนาะ แล้วก็จะได้ก๋ำหนดวันนำมาแจ้งหื้อญาติโยมได้ฮับฮู้ฮับทราบโดยทั่วกั๋น เอา ตางบ้านตางจองมีก่อเอ่ย ใผจะอู้จะเอ่ย ใผจะรายงานตั๋ว หลังจากตี้บ่ได้ฟังตุ๊ลุงมาหลายวัน โทรศัพท์เข้ามาได้เนาะ 0817836540 0817836540 ตะวาขอบคุณอนุโมทนาเนาะ ตะวานี้ก็มีโยมอาจ๋ารย์จุฑารัตน์ สมบัติ โยมแม่ครู ซึ่งก็เป๋นผู้ตี้เคารพนับถือกั๋นมาเมิน ตะวาก็มาสู่มาคารวะสระเกล้าดำหัว ขอปอนปี๋ใหม่ นอกจากนั้นก็มีโยมปี้มยุเรศ เตชะพงศ์ อันนี้ก็เป๋นเปรียบเสมือนโยมปี้สาว ได้เคารพนับถือกั๋นมาเมื่อสมัยโยมแม่คำปันมีละ ต๋อนนี้โยมแม่คำปันสิ้น แต่โยมปี้ก็ติดต๋ามหลามตวยกั๋นมา เคารพนับถือกั๋น เป๋นปี้เป๋นน้อง ก็ได้มาสู่มาคารวะ เสียดายบ่ได้ปะเนาะ แต่ว่าตุ๊ลุงพัก โยมปี้ก็บ่ได้ฮ้อง ก็เอาเป๋นว่าขออวยปอนหื้อโจคดีปี๋ใหม่เหมือนกั๋นทุกท่านทุกคนเนาะ แล้วก็มีอาจ๋ารย์กรินทร์ พวกอินแสง หรืออาจ๋ารย์เบียร์ ก็แจ้งมาจะลุกวัดป่าแดดมา แต่ก็ปรากฏว่าเลยบอกหื้อเปิ้นบ่ต้องมาเต๊อะเนาะ พอดีตะวานี้เปิ้นเทยาง ลาดยาง ฝังต่อประปาภูมิภาคหน้าวัด เข้าบ่ได้ ต๋อนนี้ตางหน้าวัดนี่ โอ้ ขี้ฝุ่นปะเต้า หนาเต๊อะ 7 วันเดียว แต่ก็เดี๋ยวก็เต็ม มาใค่มันแล้วๆ นะ ก็บ่เป๋นหยัง อดทนเอา เปื้อความเจริญ เปิ้นก่ำลังทำถนนต่อของกรมชลประทาน ถนนชลประทาน จากหน้าวัดปู๊นน่ะไปสิ้นสุดเกือบจะเถิงชลประทานวังสีปู๊นน่ะ ระยะก็ประมาณกิโลป๋าย 2 กิโลนะ ประกอบกับต๋อนนี้ประปาภูมิภาคเปิ้นก็มีก๋านวางต่อ ว่าบ้านนอกบ้านในเวียงบ่ได้ถนนหนตางขุดแป๋งกั๋นไป ก็บ่ต้องไปจ่มไปเดือดเนาะ เปื้อความเจริญ สะดวกสบายไปหน้า ก็ลำบากก่อน เปิ้นว่าความลำบากยากจนจะมาก่อนความสุขนะ มีไหมเอ่ย ตางบ้านตางจอง ใผจะอู้กับตุ๊ลุง อันนี้มันขมุแล้วนะ ใครจะพูด ใครจะคุยกับตุ๊ลุงในวัง เข้ามาได้เนาะ 0817836540 วันนี้ขอบพระคุณกับผู้อำนวยการสถานีด้วยเนาะ ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจนี่ สุดยอด สุดยอดหยัง ถ้าเวลาตุ๊ลุงติด เปิ้นก็จะเทปเปิดหื้อดูแลตลอด ถ้าเป๋นสถานีอื่นเปิ้นอาจจะปลดออกผังรายก๋านละ ตลอดจ๋นตางคลื่น 96 เฮาก็เหมือนกั๋น ในเมตต๋าของพระครูวัลลภ นามวงศ์พรหม ก็ยังฮักษาไว้อยู่ บางรายก๋านนี่ถ้าบ่จัดสดๆ นี่จะโดนปลดออกผังนะ แต่ด้วยเหตุผลต๋อนนี้อย่างว่านั่นนะ ภารกิจศาสนกิจในต๋ำแหน่งหน้าตี้ก็นัก ประชุมเอย งานคณะสงฆ์ งานพิธีต่างๆ เนาะ ก็ทำหื้อก๋านดำเนินรายก๋านตางสถานีวิทยุก็บ่ค่อยปะติดปะต่อ ก็ต้องขอสุมาอภัยกับทุกท่านตวย วันนี้เวลาหมด หมดเวลาตางสถานีดักปิ้ง FC ถ้าอย่าง ตุ๊ลุงตุ๊หม่อมมาเตื้อเนาะ หายกั๋นไปหลาย แต่ตางเฟซบุ๊กไลฟ์เต็มตี้ กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกต๋นทุกองค์เนาะ เจริญปอนขอบคุณสาธุชนญาติโยมทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟังในรายก๋านมาโดยตลอด และก็เป๋นก๋ำลังใจ๋ด้วยดีเสมอมา วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในโอกาสวันต่อไป ขอความสุขความเจริญ จุ่งได้บังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า สาธุชนญาติโยมทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง